40도 폭염에 에어컨 없는 경비실 선풍기 치워라 민원. 에어컨도 없는 경비실. 선풍기 치우세요. 민원 들어왔다고? 실제 경비원이 직접 쓴 호소문 공개. 체감 40도 넘는 경비실. 선풍기마저 틀지 말라고 합니다. 70대 입주민 항의. 전기료 많이 나와요. 하지만 에어컨은 애초에 없었고 선풍기 2대만 켜진 상태. 누리꾼들 선풍기가 아니라 에어컨 달아줘야지. 사람이 근무하는 공간 맞나요? 여러분 생각은 어떠신가요?